ไป ออกทางแต่เช้า เดินทางแต่เช้านี่ ไปตามทางแต่เช้าพี่น้องเอ้ย หาอยู่หากิน ออกท่งก่อน พาพี่น้องเลาะท่งมานี่ไป นี่แหละทางที่เฮาเดิน ทางที่เฮาไปแต่ละมื้อแบบนี้เลยพี่น้อง แต่เก่าก็บ่ได้ถ่ายหนทางให้เบิ่ง บ่แม่นง่ายๆ ได้ ไปหาอยู่หากินก็ได้นี่ ไปตามท้องไร่ท้องนาแบบนี้เลย ลัดเลย มันบ่มีได้สิว่าไปตามถนนคอนกรีต ตามถนนหนทางยางนะ มีแต่แบบนี้แหละ แบบนี้เลย แบบนี้เลย เอาเลาะท่งก่อน ลัดท่ง บ่แม่นเลาะท่ง เบิ่งบรรยากาศไปนำพี่น้องเอ้ย มื้อนี้ครึ้มฟ้าครึ้มฝนบ่ คือฝนสิตกบ่ จั่งใดบุ คือสิเบิดแล้วมั้งเนาะ คือสิหนาวๆ แล้ว นี่ ตัวบ่เซียนนี่ก็ตกคะนา อันนี้ยังไคเด้อ ตัวมันใหญ่แน่ ตัวนี้คะนาตัวนี้ ออกแต่เช้าก่อนมื้อนี้ สวยจังเลยเข้าบ้าน มื้อวานนี่เบ็ดเสีย เอาไปซ่อมมื้อวานนี่ โอ้ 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 เอาเบ็ดไปซ่อม เบิดแสนกว่า มื้อวานแสนกว่ากีบเนี่ย มื้อนี้มันสิมาแก้คืนได้บ่เนี่ย เบิ่งเด้อ ใจมักพี่น้องเอ้ย บ่ว่ากันเนาะ ใจมักแฮงขนาด แต่ว่าเฮาก็บ่ให้เสียเวียกเสียงานดอก เสียเวียกเสียการนำเฮือนซานดอก โอ้ ทางยากบ่พอแล้ว ยังคดยังเลี้ยวได้เด้นี่ ทางคดทางเลี้ยวอีก โทรศัพท์เต้นตึกๆ ตึกตักเลย เอ้ย ลัดท่งลัดท่าไปใส่เลย ยามนี้มันต้องไปแบบนี้เนาะ โอ้โห โอ้ ยังเอาฟืนไปใช้ เออ ดูทางเพิ่นก็ได้ ลัดเข้าเถียงเขา เออ ขอไปเด้อ ลัดก่อน เฮ้ย ทางเข้ามาเถียงคนนะ ลัดเถียงเขา ยามนั้นน่ะไปทางดวงใหญ่ อึ๊บ ปั่นแล้วเรียบร้อย หลายๆ บ่ หลายๆ บ่ หมานอยู่บ่มื้อนี้ อ๋อ เพิ่นปั่นแล้ว ลัดท่งลัดท่าไปเลย เอ้ย ถ้ายามนั้นมันก็สิไปง่ายแน่ เพราะว่าไปตามทางดวงทางหยังก็ได้เนาะ ทางที่เคยไป มันแห้ง ตอนนี้มันบ่แห้งนะ ลัดไปวันนี้เนี่ย ตามทางรถไถเขาเจาะคันไฮ่คันนาไป เออ เออ อึ๊บ อึ๊บ ซื้อหม่องใดไปหม่องหั้น อึ๊บ เออ ซื้อหม่องใดไปหม่องหั้น มาฮอดห้วยเป็นที่เรียบร้อย ก็สิลงเยือมเบิ่งแถวนี้ก่อน สุดจุย บ่ได้สุดจุยเด้ ฮอดห้วยนี่มันย่องแล้วเด้ อ่ะ เฮาบ่ตันทางเขาบ่ บ่ได้สนจุยคน เอาแถวนี้แหละ จากหน้าไผหน้าไผมาฮอดจุยย่องแล้ว จอดมินี่ก่อน ไป จวดเลย มาฮอดเลย เลาะเบิ่งก่อน แถวๆ นี่แหละ เพราะว่ายามฤดูนี้คนก็บ่ได้ค่อยห่วงปานใด น้ำมันยังหลาย ห่วงก็บ่เกี่ยว น้องเอ้ย แถวนี้ แต่พ่อแต่แม่เพิ่นก็หาอยู่หากินแบบนี้แหละ บ่ได้อันว่าห่วงหนองห่วงหยังกัน ห่วงมันก็บ่ได้ เพิ่นบ่พาห่วงเด้ หาได้หากิน แต่ว่าหม่องห่วงหม่องไฮ่หม่องนาเพิ่นก็ นี่แหละทางเดิมนะ มันไปบ่ได้แบบนี้เลย อันนี้ทางเดิม ไปบ่ได้ ปิดเลย ออกมาแต่เช้าพี่น้อง มื้อนี้ คือว่ามื้อนี้สิเข้าสวยจังหน่อยก็สิกลับเมือ แล้วก็สิเข้าไปทางเมืองอยู่ มีเวียกนิดหน่อยเนาะ ก็สิบ่สำคัญปานใดดอก ก็ได้มาหาปลาก่อน น้ำหลาย น้ำหลาย อุ้ย น้ำแม่ น้ำหลาย โอ้ ย่านแต่ของอันนี้เด็ด เบิ่ง ฮะ มาจวดลงมาก่อนพี่น้อง เดี๋ยวได้สิว่ากันอีกเทื่อหนึ่ง ได้อยู่ ได้อยู่ ได้พอกิน ได้พอได้กิน นี่ทางเข้าไปนะ ไปยังนะ ยังบ่แล้วบ่ เออ เออ เปลี่ยนทิศทาง เปลี่ยนทิศทาง บ่ได้ คนขวนหลายโพดแถวนี้ คนกวน คนกวน คนกวนหลาย โอ้ย วัยรุ่นก็พ่อหลายมานี่ วัยรุ่นกวนปลาได้บ่แม่น วัยรุ่นกวนปลาหลายขนาดมานี่ ไป ลงนะแม่ ใส่เหยื่อนะ สูคือบ่ใส่อันนั้นน่ะ สูเคยได้อยู่บ่ ฮะ เคยแต่ไม่เสีย มาได้อยู่บ่ เบิ่งฮะ เม็ดนี่ โอ้ กบน้อยอีตัวนี้ ใครอยู่นี่ ได้บ่บาดนี่ ได้เท่าไหร่ สองตัว ใหญ่บ่ ไปลง เลาะห้วยนี่เดียว เออ ทางลุ่มนะ ขึ้นมาเลย ไปแต่เช้าบ่นี่นะ ไปลง ลง ลงซั่น ย่อง ทางใดก็ไป หาก็มากี้เด้ ว่าสิเลาะลงไปทางใต้อยู่ แถวนี้มันบ่มีนั่นบ่ ลงรถ มีอยู่ปลาน้ำบ่ดึงได้ เจอคู่แข่งวัยรุ่นสามคนพู้น เออ แกล้งบ่โลดแถวนั้นแหละ แถวหนองแถวนั้นนะ ปลามันอยู่แบบนั้นแหละปลานะ วัยรุ่นหาปลา เฮ็ดเหยื่อค้าง เลยจ้างอันเด็กน้อยข้ามไปเอาเหยื่อให้ นั่นแหละ เต๋า เหยื่อค้างเหยื่อขาดพี่น้องเอ้ย จ้างเด็กน้อยลงไปเอาเหยื่อให้ มันแกงยากแถวนี้ พี่ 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 มาทางนี้ อึ๊บ ให้วัยรุ่นเพิ่นมาให้ พี่ เต๋าเอ้ย พี่ เออ ลงมาตรงหน้าแล้ว ลงมาเลย เออ เออ ลงมาแล้ว เห็นบ่ เชือกมันหย่อนอยู่นะ เห็นบ่ เชือกมันหย่อนอยู่นี่ เออ มึงจับเชือกแล้วมึงก็นำเบิ่งว่านี่ บ่ จับเชือกก่อนเป็นหยัง เห็นบ่ครับ เออ เออ เอา เบ็ดแต่งเนาะ เหยื่อแต่งเอ้ย เออ สิเบ็ด สายมันก็เอามากัดออกโลด แกงเหยื่อมาอย่างเดียว เอามาข้ามมาเจือได้ เออ ไปขวมทางเก่าก็ได้ เดี๋ยวไปเอาทางนั้น เฮ้อ เนาะ แม่นเด้ ย่านหยังนั่งเบิ่งอยู่นี่ เออ เออ ได้เรียบร้อย เรียบร้อย เต็มนี่ บักใหญ่เนาะไอ้พวกเอ้ย วัยรุ่นมาหลายมาเนี่ย วัยรุ่นหลายโหด มาหกคน เจ็ดคน โอ้ ตามหลัง ตามหลังยำๆ เฮียนเก่งวัยรุ่นก็ได้ เอ้ย โอ้ย สองแต้มพี่น้องเอ้ย เช้านี่ เอาละ เอา มื้อวานนี่ก็ได้อยู่หกแต้ม ยังกินบ่เบิดดอก เอามาหาเพิ่มไว้ เพราะว่าเวลาว่างเฮาเนาะ เวลาว่างจักหน่อยเฮาก็กลับเมือ เข้าเวียกเฮือนซานต่อ แกง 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 วัยรุ่นแกง ขี้คร้านบ่ได้ได๋ สองแต้ม เลาะไป เลาะไป ยาวต่อเนาะ ได้หนึ่งแต้ม ได้แต้มหนึ่ง พี่น้องเอ้ย โอ้ย บรรยากาศหน่อย โอ้ย มื้อนี้มาเจอวัยรุ่นหลายโพด วัยรุ่นสามสี่คนออกมาตามหลังไปกวดปลากันเป็นไง ก็เลยบ่ค่อยได้มานี่ แยกจากวัยรุ่นมาก่อน ลงไปทางมื้อวานนี่ก่อน บรรยากาศเป็นจั่งใด๋มื้อนี้ บ่มีแดดพี่น้องเอ้ย หรือว่าเป็นนำบ่มีแดดนี่บ่ มันจั่งบ่ได้เนาะ หรือว่าจั่งใด๋ หากปลานี่หลาย หลายคัก กะสิบ่ใหญ่ดอก ประมาณนี้แหละ ประมาณเดียวกันนี่แหละ ปลาก็ได้ หาก็ได้หนึ่งแต้มมื้อนี้ มาพ้อแก๊งวัยรุ่น แข่งไปเซลสะ กวนปลากันเสียงปากสนั่นอยู่ เลยบ่ได้ มื้อนี้ตีแยกออกจากวัยรุ่นก่อน บ่มีสมาธิในการนั้นหาแกงปลาเลย ไป ลงไปทางใหม่ สับเปลี่ยนบรรยากาศ เน้นๆ บรรยากาศพี่น้อง นี่ ได้บ่ได้บ่ว่ากันเนาะ จังได้ ทางอื่นก็สิคือทางนี้อยู่บ่ บรรยากาศนี่ครึ้มฟ้าครึ้มฝน หากบ่มีฝนเนาะ นี่รถก็จอดทั่วเลย บ่ได้สนจุย ไปใช้จอดหั่น เอ้ย ยาวต่อ ลงลุ่มมานี่ ยังบ่ได้กลับหรอก ยังบ่ได้กลับง่ายๆ ไปทางคุ้นเคย คุ้นเคย ไปทางวังหนังสือ วังหนังสือ วังหนังสือบ่ หรือว่าวังกระสือเด้ จักฮ้องถืกฮ้องผิด เอิบเอิบ ทางนี้คุ้นเคยเลยเนาะ ใหญ่มาเรื่อยอยู่ ยามแล้งยามหยังแฮงมาเรื่อยครับ หาปูหาปลา ทิศทางเฮาหาปลากินในทางนี้นะ เบิ่งบรรยากาศธรรมชาติ หาอยู่หากินโอ้ กกไม้ล้มทับเบิดแล้วแถวนี้ หกไปแล้ว โอ้ วังกระสือ วังกระสือ นี่สิมาหาเลาะเบิ่งแถวนี้แหละ นี่ สิหาจอดรถเนี่ยแถวนี้ วังนี้คนเที่ยวหลาย วับวับ มาฮอดแล้ว โอ้ย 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 เส้นทางที่คุ้นเคย เส้นทางที่คุ้นเคย เส้นทางที่เคยมา จอดวับ มับ ล็อกคอไว้นี่ คุ้นเคยบ่พี่น้อง นี่ เมื่อวานนี่ก็มาเอาอยู่หั่นแหละ หกโต เบ็ดเสียก็เลยกลับเมือเมื่อวาน นี่ พายระบายน้ำนะ พายต้านน้ำไว้ พายน้ำใด พายน้ำล้น ในหมู่บ้านเฮานี่แหละ น้ำบ่เคยบกแถวนี้ กุ้มตลอด แล้งตลอดฝน ไป ย่องเลย น้องมาฮอดแล้วกันเนาะ ไปครับน้อง ตอนนี้ก็ 11 โมงสิเที่ยง มากินข้าวเที่ยงเฮือน สรุปแล้วก็ได้ปลาสี่โต หนัก ไซส์ใหญ่แน่มานี่ ไซส์ใหญ่ ไซส์ใหญ่มานี่ งาม กลับบ้าน ออกมา 9 โมง 9 10 11 2-3 ชั่วโมงอยู่ได้นี่นะ เมือกินข้าวเที่ยงก็บรรยากาศก็บ่ให้แน่พี่น้องเอ้ย มื้อนี้มันคือสิลมๆ มันบ่นั่นน่ะ บรรยากาศบ่แดดบ่หยัง มันก็ปลาบ่กินเหยื่อ ปลาบ่กินเหยื่อมื้อนี้ กลับ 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 มากินข้าวเที่ยงอยู่เฮือน พ้อกันใหม่ สำหรับคลิปนี้ก็พอประมาณนี้แหละ คลิปหน้าพี่น้องติดตามกัน ไปทางใดก็หาอยู่หากินคือเก่าเนาะพี่น้องเนาะ โอเคพี่น้อง สบายดี สบายดี